飲酒後頭痛欲裂、面紅耳熱，你以為淨係飲多咗咁簡單？錯，背後藏住一個鮮為人知嘅化學秘密。今日我哋揭開贖罪元兇乙醛嘅神秘面紗，佢唔單止搞到你頭痛，仲可能係你身體嘅隱形殺手。酒精入肝，首先透過酒精去氫酶 ADH 轉化成毒性乙醛。正常人體有乙醛去氫酶 ALDH2 將佢變無害，但全球1/3東亞裔人天生 ALDH2 功能唔完整甚至缺乏，乙醛大量積聚，導致面紅、亞洲紅臉症、心跳加速、頭痛、噁心。長期乙醛積聚，仲會大大增加患食道癌、口腔癌同肝癌風險。下次飲酒前，了解自己身體，量力而為，健康最重要。